ދިވެހިރާއްޖޭގެ އަޑުގެ ޔޫޓިއުބް ޗެނަލަށް ސަބްސްކްރައިބް ކުރައްވާ. އެންމެ ފަހުގެ އަދާހަމަކުރުންތައް ހޯއްދެވުމަށް ބެލް އައިކަންއަށް ފިއްތަވާލައްވާ. އޭ އާދޭސްކޮށް މި ބުނީ އިންނަންޏާ އަނގައިން ނުބުނެ އިންނަން. ސާބަސް، ފޯނު ނަންގަވަބަލަ. ފޯނު ނެންގެވީމަކަށް ނޫންތަ ކާކުގެ ފޯނެއްކަން އެނގޭނީވެސް. ނެގާ އޮން ސުޕުން ޒާހިދު. މިހާރު އަނެއްކާ އާކަމެއް ފެއްޓީތަ؟ ފޯނު އެތަން އިރަކު ރިންގުވާއިރުވެސް ނުއެއް ނެގޭ. ހަމަ އެނގޭނެ މިގަޑީގަ ގުޅަނީ އަހަރެންކަންވެސް. އޭ ސަމީރާ ކުދިން ހާލު ކިހިނެއް؟ އިންޝާﷲ ހާލު ރަނގަޅު. މި ފެންނަ ގޮތުން ތިކޮޅަށް. އާ، އެބަ ވިސްނުމެއް ތިކަމާ. ދެން ކުދިން ކިޔެވުމަށް ވަރަށް ރަނގަޅު. އެކަމަކު އެއޮތީ ކަމެއް. ދެމީހުން އެއްތަން ވެއްޖެޔާ ބަލާނީ އަހަންނާ ސަމާސާއެއް ކޮށްލެވޭތޯ. އަހަރެން ރުޅިއަރުވާލެވޭތޯ. މާޖިދު ކުރިން މަޑުމަޑުން ހުންނަ ކުއްޖެއްނު ދޯ؟ އެކަމު ލާނެއްކަން މިހާރު އެއްގުނައެއް އަރާ ހުންނަނީ އޭނަގެ. އެ އެއްޗަކަށް ބޭނުމެއްގަ ނުހުންނާތި. ކޮބާ ޕާސްޕޯޓާ އެއްޗިހި ރަނގަޅަށް ފޮރުވައިގެން ތި އުޅެނީ؟ އޭ ޒާހިދު، މިކޮޅަކަށް ނާންނާނަންތަ؟ ދާހިތްވޭ އިނގޭ، އެކަމަކު ތީ ވަރަށް ބޮޑު މައްސަލައެއް. އެއުޅެނީ އޭނަ ގާތަށް ގެންދަންވެގެން. ނުދުރުވާތި. ޒާހިދު، ކޮބާތަ މައްސަލަޔަކީ؟ ނުދުރުވާތި. ސަމީރާ، ޑޮލަރުކޮޅެއް މި ލިބެނީ ވަރަށް ބުރަ މަސައްކަތުން. ނުދުރުވާ. އަނެއްކޮޅުން 24 ގަޑިއިރު ތެރެއިން 18 ގަޑިއިރު އުޅެނީ މަސައްކަތުގަ. ހިނގައްޖެ ދެން މަސައްކަތް ވެސް ހުއްޓޭނެނު. އެކަމަކު ދެން ވަރަށް ބޮޑު ބޭނުމެއް ވެސް އެބައޮތް. އެއީ؟ ޒާހިދު، ކޮންމެހެން ގެންނަން ޖެހޭ ކަމެއް. އެއީ ކޮން ކަމެއް؟ ކޮންމެސް ހިތްވަރެއް ކޮށްލާފަ ހަފްތާއަކަށް ނަމަވެސް އައިސްބަލަ. މާޖިދާ ހާޝިމާ އުޅޭގޮތް ދެކެލަން ވެސް އަންނަން އެންމެ ރަނގަޅެއްނު. ދެން އާދެބަލަ. ނުދުރުވާތި. ބުނަންތަ ޒާހިދު؟ އެއްދުވަހަށް ނަމަވެސް އާދެބަލަ. އަހަންނާ ވަރަށް ފައްކާ މީހަކު ރައްޓެހިވެފަ ހުރެގެން މިއުޅެނީ. ކާކު އެއީ؟ ބުނަންތަ؟ ފާލު ބަލާ އަތްބަލާ އުޅޭ މީހެއް. އޭނަ ޒާހިދު ދައްކާލަން ބޭނުންވަނީ. އާ، ކުރިން އެކުވެރިއެއްގެ މީހާ ރައްކާވީ ޑޮލަރުކޮޅު ހިފައިގެން. ތިޔަ ކަހަލަ މީހުންނަށް ސަމާލުވާން ޖެހޭނެ. އައްދެ މީ އެކަހަލަ މީހެއް ނޫނޭ. އޭނަ އަތްބަލާފަ ދައްކާފަ ހުރި ވާހަކަތައް ވެސް ވަރަށް ސީދާ. އެކަމަކު އޭނަ ޒާހިދާ ބެހޭ ގޮތުން ދެއްކި ވާހަކަތަކެއް އަޅުގަނޑު ގަބޫލެއް ނުކުރަން. އެހެންވީމަ ފަހަރުގަ އޭނަ ޒާހިދު ފެނުނީމަވެސް ޚިޔާލު ބަދަލުވެދާނެއްނު. ކީކޭ އޭނަ ބުނީ؟ އޭނަ ބުނާ ގޮތުން ޒާހިދަކީ ވަރަށް ބޮޑު މަކަރުވެރިއެއް. އަޅުގަނޑު ކަލޭ ހޯދުން ގޯހޭ ބުނީމަވެސް ބުނަނީ ނުވާނޭ އެހެންނެއް. ތިމަންނަ ބުނާ ބުނުން ބަލާށޭ ގޯހެއް ނުވާނެ. ދެން އަދި ބުނަނީ ބަލަން ހުންނާށޭ ކަލޭމެން ދެމީހުން އަދި ވަރިވެސް ވާނެ. ދެމީހުން މަރުވެ ދާނީ އެކަކު އަނެކަކާ އަނގައިން ނުބުނެ ހަތުރުންގެ ގޮތުގައޭ. މިކަހަލަ ފޯނު ކޯލެއްގަ ފައިސާ ޚަރަދު ކުރާކަށް ތިފާޑު ވާހަކަ ދައްކާނެ ކަމެއް ނެތް. މިހާރު ސަމީރާ ތިހިރީ އޭނާ ދައްކާ ވާހަކަ އަހާފަ ހުރިހާ ވާހަކައެއް ގަބޫލުކޮށްގެން ދޯ؟ ކޮންމެ ތާކު ހުއްޓަސް ބުނަން މީހާގެ ހިތް ޝައްކުގެ ތެރޭގަ ބާއްވޭތޯ ބަލާތި. ޒާހިދު ދެން މިކަމާ އަދި ރުޅިއަންނާކަށް ނުވޭނު. އާ، ރުޅިއަންނާނަމޭ. ރުޅިއަންނާނެ ކަމެއް ނެތެއްނު. ތިން ކުދިން ލިބުނުފަހުން މި އެނގުނީ ފާލުބެލި މީހަކު ބުނީމަ މި އިނދެގެން އުޅެނީ ހަންޑިއަކާ ކަންވެސް. މިހާރު އަނެއްކާ ކުދިންގެ އަތްފައިވެސް ބެއްލީތަ؟ ދެން ތިހާ ރުޅިއަންނަވަރު ކަމެއް ނޫން މީކީ. ފުރަތަމަ މިބުނީ އަހަރެން ވެސް ގަބޫލެއް ނުކުރަމޭ ޒާހިދާ ބެހޭ ގޮތުން ދެއްކި ވާހަކަ. ދެން މިތާނގަ މީހަކު ރުޅިއަންނާނެ ކަމެއް އެބައޮތްތަ؟ އާ، ސަމީރާ ގަބޫލު ނުކުރާ ކަމެއް އޮތީ އެނގިފަތަ؟ ފުރަތަމަވެސް ބުނީ މީހާ މޮޅުކަމު ވާހަކަޔާ މީހާ ބުނި ވާހަކަތައް ސީދާ ވާހަކަ. ހުއްޓާލާ ސަމީރާ. އިރުގަނޑަކު ހިމޭނުންވެސް އިނދެވިއްޖެ. އަޅުގަނޑުވެސް ވެއްޖެ ފާލު ބަލާ އަތްބަލާ މީހަކަށް ދައްކާލަން. ޒާހިދު. މީހަކާ އިނދެގެން ވެސް ގަދަކަމުން އުޅެން މި ޖެހެނީ. އަހަރެން ހިތަށް އަރާ އަހަރެން ކީއްކުރާތީބާއޭ ސަމީރާ އަބަދު ބޮޑު ހާސްކަމެއްގެ ތެރޭގަ މި އުޅެނީ. ޒާހިދު. އާފިޔާ، އަހަރެން މިރޭ ބޭނުން ސީރިއަސްކޮށް އާފިޔާ ވާހަކައެއް ދައްކާލަން. ހަމަ ރަނގަޅަށްތޯ؟ އަލްހަމްދުލިއްލާހި. އުފާވެރި ޚަބަރަކަށް ވެއްޖެ ކިތަންމެހާވެސް އުފާވެރި. ސޭޓް، ބުއްފުޅި ތުން އެބަހުރިތޯ؟ ނެތޭ ކޮއްކޮ. އެހެންނޫން ކުޑަކުދިންގެ ރަބަރު އެބަހުރި. މިހާރު ބޭނުންވީ ތުނބެއް. މިވެސް ދެން ފިހާރައެކޯ. ދުވަހަކުވެސް ބޭނުންވެގެން ހޯދަން އަންނަ އެއްޗެއް ނޯންނާނެ. މިރޭ 8:30 އަހަރެން ދާނަން. މާހިދު ނިދާނެތަ އެހާއިރު؟ މާހިދު ނިންދަވަންތޯ ބޭނުންވަނީ؟ އެހެންނޫނަސް 8 ޖަހާއިރު އާދަކޮށް އޭނަ ނިދާނެ. ނުނިދިޔަސް މައްސަލައެއް ނެތޭ. ހޭލާ ހުރެއްޖިއްޔާ މާހިދުވެސް ރީތިކޮށްލާ ބަހައްޓާތި. ހިނގާލަން ދާން ޖެހުނަސް ހިނގާލަން ދެވޭނީ އޭރުން. މާހިދަށް މާހިދުގެ ބައްޕަ ގެއިން ފެނިއްޖެއްޔާ ވަރަށް އުފާވާނެ. ޒާހިދު، އަޅުގަނޑު ހިތަށް އަރަނީ، އަޅުގަނޑާ ޒާހިދު ވަކިވީ މާލެ ގެނެސްދިނުމަށް އެދި ދެތިން ސިޓީ ފޮނުވީމޭ. ތިޔަ ވާހަކަތައް މިހާރު ނުދައްކާ. ވަރަށް ގިނަ މަސައްކަތްތައް ވެސް އެބަހުރި. މިހާރު ކިތަން އަހަރު ސަމީރާއާ ޒާހިދު ތި ހާލެއްގަ އަބަދު ޒުވާބު ކޮށްލަ ކޮށްލާ ތި އުޅުއްވަނީ. އެކަމަކު، މާހިދު ވިހަން ތައްޔާރުވެފަ އިންދާ ޒާހިދު އަޅުގަނޑު ދޫކޮށްލެއްވީ. ކޮންމެ މީހަކަސް އެހެން މީހުންގެ ބުރަކަށީގަ ހުންނަ މިލަ ފެންނާނެ. ކާކަށްތަ އެމީހެއްގެ ބުރަކަށީގަ ހުންނަ މިލަ ފެންނަނީ؟ މިކަންކަން މިހެން ދިމާވީމަ ނަންގަނެލީ. މިދެން އަހަރެމެން ރޮއެ އެކަކު އަނެކަކަށް ޝަކުވާ ކުރާކަށް ރަނގަޅު ވަގުތެއް ނޫނޭ. މީގެ ފޮތްތައް ބަލާވެސް މިހާރު މީހަކު އަންނާނެ. އާފިޔާ، ކުރިއަށް އޮތް 5 އަހަރަށް ބޮޑު ލޯނެއް ނަގައިގެން ނަމަވެސް، ރަނގަޅު ފެންވަރެއްގެ ޗާޕުކުރާ ތަނެއް ހެދުމަށް މިހާރު މި ވިސްނަނީ. އަހަރެން ހިތަށް އަރާ އަހަރެން އާޓިސްޓަކަށް ވީނަމައޭވެސް. އަހަރެންގެ މާޖިދު މިދުވަސްކޮޅު ހުރިނަމަ، ވަރަށް ޑިމާންޑް ބޮޑުވީސްހެން ހީވަނީ މިތަނަށް ވެސް. ކުރިއަށް އޮތް 5 އަހަރެއް ނޫން. ދެން އޮތް 5 އަހަރު ވެސް އަންނާނެ. ޒާހިދާއެކު އަޅުގަނޑު ދެކެން އެދޭ ފޮނި ހުވަފެންތައް ހަގީގަތަކަށް ބަދަލު ނުވާހާ ހިނދަކު، ހަގީގަތަކަށް ވާނެ ކަމަކަށް އަޅުގަނޑު ނުދެކެން. ޒާހިދު. އެކަމަކު އަޅުގަނޑު ކެތްކުރާނަން. 5 އަހަރެއް ނޫން، 10 އަހަރެއް ނޫން، 15 އަހަރަށް ވެސް. މާހިދު ބަލާ ދާންވީނު. ގަޑި ޖެހެނީ އޭރަށް. ދެން ދޭ. އެކެއްގެ އެހީތެރިކަމެއް ނެތަސް، އަޅުގަނޑު މާހިދަކަށް ފަރުވާކުޑައެއް ނުކުރާނަން. މިރެއަށް ވެސް ހަނދާން ނައްތައެއް ނުލާނަން. އަބަދުވެސް. އަހަންނަށް އެނގޭ. ބަދަލުނުވެ އަބަދު އެއްހާލެއްގަ. އާފިޔާ ބުނިހެން ސަމީރާއަށް ވެސް އަބަދުވެސް މައްސަލަ ޖެހިފަ. އާ ހަޔާތެއް އަލުން ނުފަށަންވީ ސަބަބެއް ވެސް ނެތް. ކީއްވެތަ މިކަން ޒަމީރު ގަބޫލު ނުކުރަނީ؟ އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. އަސްތާ، ވަންނަ، ވަންނަ. ވަރަށް ބޮޑު ކަމަކު މިއައީ. މިހާރު ދެން ކިހިނެއްތޯ ކަންތައް؟ ކިހިނެއްތޯ ވާނީ؟ މިހާރު ނިދިފައެއްވެސް ނުޖެހޭ. ހީކުރި ވަރަށްވުރެ މާ ބޮޑަށް ޚިޔާލު ކުރެވޭ ކަމަކަށް ވަނީ. ފައިސާ މާ ބޮޑަށް ޚަރަދު ކުރެވުނީތީ މައްސަލައަކީ. މިހާރު އެހެން ނޫންނަމަ، އެކަމަކު މިހާރު މިހިރީ ދޭތިން އެކައްޗެއް ހިފާފަ. ކޮންކަމެއްތޯ އަޅުގަނޑު ކޮށްދޭންވީ؟ ވޯކްޝޮޕް ހުޅުވަން ގެންގުޅުނު ލާރިކޮޅު މިކަމަށް ހުސްވެއްޖެ. އެކަމަކު ދެން ނަސީބެއް ކާރު އޮތްކަން. މީ ނަމޫނާއާ އެއްގޮތަށް އަޅުގަނޑަށް ބެޖެއް ތައްޔާރުކޮށްދެއްވަންވީ. ވަރަށް ކުރު މުއްދަތެއް މިހާރު ދެން މިއޮތީ. މި ބުޅަލުގަ މިހިރަ ލައްތައް ވެސް ބަހައްޓައިގެންތޯ؟ ރަނގަޅު، ރަނގަޅު. މުށި ކުލައިގަ އެހެރަ ތިކިތައް ހަމަ އެހުރި ވަރަށް ބަހައްޓައިގެން. ދޯ ކަލޯ؟ އާ، ހެދޭތޯ ބަލަމާ އުޅޭ. އަދި މި ލިޔުންކޮޅު ހަމަ މިގޮތަށް އިނގޭތޯ؟ ބުޅަލަށް ދިރިއުޅެވޭނެ ރަނގަޅު ތިމާވެއްޓެއް ބޭނުން. މިހާރު މި ލިޔުންކޮޅު ހައްދަވަދެއްވަންވީ ގޮތަކީ، މަތީގަ ހަމަ ސީދާ ތެދުތެދަށް އަޅުއްވާނީ ބުޅަލަށް. ދެން ތިރީގަ ހަމަ ސީދަލަށް ދިރިއުޅެވޭނެ ރަނގަޅު ތިމާވެއްޓެއް ބޭނުން. މާދަމާ ރެޔަށް ނިންމާލެވޭނެތޯ؟ މަސައްކަތް ކޮށްލަމާ ހިނގާ. މަސައްކަތް ކޮށްލީމަ އެނގޭނެ. ޒާހިދު، އަޅުގަނޑު ހަނދާން ނައްތާލައްވައިގެން ނުވާނެ އިނގޭތޯ؟ ހާދަ ކުއްލިއަކަށް ނަސީމު މިކަމެއް ތިޔަ ކޮށްލެވުނީ. މީ ހަމަ އައި ކުއްލި ޚިޔާލެކޭ އިނގޭތޯ؟ މިފަހަރު ކަންތައް މިއޮތީ ފަތްކެޔޮގެއަށް. ދަނބިދަރިފުޅު އީސަ ވެސް، ފަތްކެޔޮގެއިން ބައެއް ހިފި މުހައްމާގެ އަބްދުﷲ ވެސް ހަމަ އެކަމުގަ. މިމީހުންގެ ޚަބަރެއް ނުވޭތޯ؟ ތިވާހަކަ ނުދައްކަވާ. ދަރިން ތިއްބަސް ދަރިންނަކީ ވެސް. ޚަދީޖާ ވެސް މިހާރު އަބަދު ޕޯލެއްގެ ވާހަކަ. މާދަމާ ރެޔަށް ނިންމާލަދެއްވަން ވާނެ އިނގޭތޯ؟ މައްސަލައެއް ނޯންނާނެ. އިރާދަކުރެއްވިއްޔާ ބަހުގެ އިތުބާރު ބެހެއްޓޭތޯ ޒާހިދު ވެސް ބަލާނަން. މައްސަލައެއް ނޯންނާނެ. މަންމާ، މިއޮތީ ސިޓީއެއް. ކާކު ދިނީ؟ ދައްކަބަލަ. ނޭނގެ. އަޅުގަނޑު އެތާ ކުޅެން ހުއްޓާ މަންމަ އަތަށް ދޭށޭ ބުނީ. ކަޅުވެލިގޭ އާފިޔާ އަބްދުއްރަހްމާން. ނެގި ގާގަނޑުގެ މާލެ. މުހައްމާގެ އަބްދުﷲ. މާހިދު، އާދެބަލަ. މީހަކު އެއްޗެއް ދިނަސް މަންމައަށް ނޭނގޭ އެއްޗެއްގެ ނުހިފާތި އިނގޭ. ބުނޭ މަންމަ އެބައުޅޭ މަންމަ ގާތަށް އަންނާށޭ. އަޅުގަނޑު އަތަށް ހަމަ ދިއްކޮށްލާފަ ދިޔަ. އާ، ދެން އެންމެ ރަނގަޅު. އަވަހަށް ދޭ ކުޅެން. ފިޔަޖަހާ އަބްދުﷲ މުހައްމަދުގެ ފަރާތުން އައްޑޫ ދޮންބެއްޔާގެ ދަރި އިބްރާހިމް އަބްދުއްރަހްމާންގެ ދަރި އާފިޔާ އިބްރާހިމް އަބްދުއްރަހްމާނަށް. އާފިޔާގެ ރުހުން، މުހައްމާގެ އަބްދުﷲ ކާމިޔާބީ. އާފިޔާ، މުހައްމާގެ އަބްދުﷲއަށް އަތޮޅުގެ ރައްޔިތުންގެ ފުރިހަމަ އެއްބާރުލުން މިހާރު ލިބިއްޖެ. މީހަކު މިފަހަރު މަޖިލިސަށް ހޮވޭނަމަ އެކަކީ މުހައްމާގެ އަބްދުﷲ. މަޖިލިސަށް ހޮވޭނެ ކަމުގެ ޔަގީންކަމުގަ ހަމަޖެހިގެން ނިދާލެވޭ މަދު ކެންޑިޑޭޓުންގެ ތެރޭގަ މުހައްމާގެ އަބްދުﷲ ވެސް ވާނެ. އެކަމަކު، އެކަމަކު، މިހާ ބޮޑު ކާމިޔާބީ ކުރިމަތީގަ ވާއިރު ވެސް ނިންޖެއްގެ އަރާމެއް ނުލިބޭ. އަތޮޅުގެ ރައްޔިތުންގެ ވޯޓު ހޯދުމަށްވުރެ ވެސް މުހައްމާގެ އަބްދުﷲ ބޮޑުވެފަ މިވަނީ އާފިޔާގެ ލޯތްބާ ރުހުން ހޯދުމުގަ. އަދި ބުނަން، އީސަ އުޅެނީ ބޮނޑިއެއް ލިބިގެންނޭ. ގަވާއިދާ ޚިލާފަށް ބަޔަކަށް އެހީވެގެން. އާފިޔާ، މުހައްމާގެ އަބްދުﷲއަށް އާފިޔާ ލައިދޭންވީކީ ހަމައެކަނި ސިއްރު ވޯޓެއް ނޫން. އަބަދުގެ އަބަދަށް އާބަސް އިއްވާލަދީ. ތަކުރާރުކޮށް ބުނަމުން އަންނަ ފަދައިން އަތޮޅުގެ އެންމެން މުހައްމާގެ އަބްދުﷲއަށް ރުހި ގަބޫލު ވިޔަސް، އާފިޔާ ނުލިބޭހާ ހިނދަކު މުހައްމާގެ އަބްދުﷲ އަތޮޅުން ވޯޓެއް ލިބުނީ ކަމަކަށް ޒަމީރު ގަބޫލެއް ނުކުރޭ. މުހައްމާގެ އަބްދުﷲގެ މި އިހްސާސްތަކުގަ ކޮޅުފައިން ނުޖަހާ. ސިއްރު ވޯޓެއް ވެސް ދީ، އަދި މުހައްމާގެ އަބްދުﷲގެ ހިތުގެ ރިހުމަށް ވެސް ލުޔެއް ހޯދައިދީ. ފައިގަ އަޅައިދިން ބޭސްގަނޑު ފަދައިން. އާފިޔާ، އުއްމީދު ކުރާނަން. ފަހު ވަގުތަށް ވެސް އުއްމީދު ކުރާނަން. އާފިޔާގެ ރުހުން، މުހައްމާގެ ކާމިޔާބީ. މުހައްމާގެ އަބްދުﷲ. ފުރަތަމަ ފަހަރަށް ލާ ކޯޓު އާފިޔާގެ އަތުން އިސްތިރިކޮށްގެން، އާފިޔާގެ އަތުން ލުމަށް އެދި އެދި ހުރި މުހައްމާގެ އަބްދުﷲ. ސަޅި ވާހަކަ. ފޮނި އިބާރާތްތަކެއް. އަހަންނަށް މުހައްމާގެ އަބްދުﷲ ތަޖުރިބާ ނުކުރެވޭތަ؟ އޭނާއާއެކު އޭނާގެ ހަޔާތުގެ ބައިވެރިޔަކަށް ވުމަށް އޭނާއަކަށް އަހަރެން ފުރުސަތެއް ނުދެންތަ؟ އެކަމަކު، ދެން ފުރުސަތެއް ނެތް. އެއްއަހަރަކުން ދެފަހަރަކު ކައްޓެއް ނުޖެހޭނެ. އަހަރެންގެ މިހާރުގެ ވެސް ހުރިހާ އުއްމީދަކީ ހަމަ ޒާހިދު. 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 ޒާހިދާ މިރޭ ބައްދަލުކުރުން ވެސް އެބައޮތް. ޒާހިދު. މިކަން އޮތްގޮތަކީ މީ. އަހަރު ޗުއްޓީގަ ސަމީރާއާ ކުދިން އަންނާނެ. ވިސްނާފަ ރަނގަޅު ގޮތެއް ބުނެބަލަ. ދެރަ. ވަރަށް ދެރަ. އާފިޔާ، އަހަރެން ވެސް ތިކަން ގަބޫލު ކުރަން. އަހަރެންނަށް އާފިޔާގެ އިހްސާސްތައް ވެސް އެނގޭ. އަދި މާހިދު ހިތަށް އަރާނެ އެއްޗެއް ވެސް އެނގޭ. އަހަރެންގެ މި ހުށަހެޅުމަކީ އާފިޔާ ގަބޫލުކޮށްފިއްޔާ، އިރާދަކުރެއްވިއްޔާ މާހިދަށް ވެސް މުސްތަޤްބަލުގަ ރަނގަޅު ހުށަހެޅުމެއް ކަމަށް ވާނެ. އަޅުގަނޑަށް ހީވަނީ ޒާހިދަކީ ދެން ނުލިބޭނެ މީހެއް ކަމަށް ނިންމާފަ އަޅުގަނޑާ ގުޅޭ ހިތްވާ ފަރާތަކާ ގުޅުންހެން. އެފަރާތަކީ ކޮބާ؟ މުހައްމާގެ އަބްދުﷲތަ؟ އޭރުން އަނެއްކާވެސް ހަމަ ނެގި ގާގަނޑު. އަޅުގަނޑަށް އޮތީ އަބަދުވެސް ހަމަ ނެގި ގާގަނޑު ނެގުމެއް ނޫންތޯ؟ ޒާހިދަކީ ވެސް އެއްފަހަރު. ދެން މައްސަލައެއް ނެތް. އަހަރެންގެ ހުށަހެޅުން އާފިޔާ މި ހުށަހެޅީ. ތެދަށް ބުނާނަމަ، އަހަރެންގެ އުއްމީދަކީ އަހަރެންގެ ހަޔާތުގެ ބައިވެރިޔަކަށް އާފިޔާ ވެސް ގެނައުން. މީގެ މާނައަކީ ސަމީރާ ދޫކޮށްލުމެއް ވެސް ނޫން. ވަރަށް ސާފު ބަހުން މި ބުނެދެވުނީ. އެހެންވީމަ ދެން ކިހިނެއްތޯ އަޅުގަނޑު ހަދަންވީ؟ އަހަރެން އާފިޔާ މިކަން މި ހުށަހެޅީ ހުރިހާ ކަމެއް ރަނގަޅަށް ބަލާ ނިންމާފަ. ސިލޯނުގަ އާފިޔާ މާހިދު ގޮވައިގެން ގޮސް ވަރަށް ރަނގަޅު ބައެއް ކައިރީގަ ހުރެވިދާނެ. ޒާހިދު، ތެދަށް ނަންގަންނަނަމަ، އަޅުގަނޑަށް ޒާހިދާ ދުރުގައެއް ނުހުރެވޭނެ. އާފިޔާ، މިހުރިހާ ރޭވުމެއް އަހަރެންނަށް ވެސް މި ރޭވެނީ އާފިޔާގެ ދެމައިންނާ ދޭތެރޭގަ ރަނގަޅު ޚިޔާލުތަކެއް، ފޮނި އުއްމީދުތަކެއް ކުރެވޭތީ. އާފިޔާވެސް މިކަން ރަނގަޅަށް ގަބޫލުކުރަން ޖެހޭނެ. އަހަންނަކީ ފިނޑިއެއް ކަމަށް ވެސް އާފިޔާއަށް ވެސް ހީވެދާނެ. އެކަމަކު، އަހަރެން ދެކޭ ގޮތުގަ އަހަންނަކީ މަސްލަހަތަށް ލޯބި. އަދި ވަރިއަކީ ވެސް ޒާހިދުގެ އަނބިމީހާޔާ ސަމީރާޔާ ސިއްރުން ކުރެވިފައިވާ ކަންތައްތަކެއް. އަދި އަޅުގަނޑުމެންނަށް ދަރިއަކު ލިބި، ދަރިފުޅު ވެސް އިރާދަކުރެއްވިޔާ ބޮޑުވަނީއޭ. ޒާހިދުގެ މަންމަގެ ވެސް ހުރިހާވެސް ހިތްހަމަނުޖެހުމަކީ، ގެ ދޫކޮށްލާފަ ގޮސް އެހެން ގެއެއްގަ އެ އިންނަނީ ހިލޭ އަންހެނަކު ގޭގަ ބައިންދައިގެން އުޅުއްވާތީ. ޒާހިދު އަޅުގަނޑަށް ހެޔޮއެދިލައްވާނަމަ، ދެންވެސް ހަމަ ސިއްރު ކައިވެންޏެއް. ޒާހިދު އަޅުގަނޑާ ކައިވެނި ކުރައްވާފަ ސްރީލަންކާ ފޮނުއްވަވާ. އަޅުގަނޑަށް އިތުބާރު ކުރެއްވެންޏާ. ކީއްތޯ ވާނީ؟ އެހެންވީމަ އާފިޔާ އަދިވެސް އަހަރެންނަށް އިތުބާރު ނުކުރެވޭތަ؟ ދެންވެސް ހަމަ ޒާހިދަށް ސިއްރު ކައިވެންޏެއް ކުރެވިދާނެ ނޫންތޯ؟ އަޅުގަނޑަށް އެނގޭ ޒާހިދަށް ވެލައްވާ ގޮތްވެސް، ޒާހިދުގެ އިހްސާސްތައްވެސް. އާފިޔާއަށް އަހަރެންގެ އިހްސާސްތައް އިހްސާސް ކުރެވޭއިރު، ގޯހެއް ހައްދަން ބޭނުން ނުވާނަމަ، އަހަރެން އެދޭ އެދުމަށް ދެކޮޅު ހެދުމުގެ ބޭނުމެއް އެބައޮތްތަ؟ އާފިޔާ ގާތު އަބަދުވެސް ބުނާ ވާހަކައަކީ ކެތްތެރިވާށޭ. އަހަރެން އެބަ ވިސްނަމޭ. ކެތްކުރެވިދާނެ. ކެތްކުރަންވީ މުއްދަތެއް ނޭނގޭތީ ދެރައީ. އެންމެ ރަނގަޅު. އަހަރެން ވިސްނާލާފަ، ސިލޯނަށް ފޮނުވުމުގެ ކުރިން ކައިވެނި ކުރެވޭ އޮތިއްޔާ ކުރާނަން. އަލްޙަމްދުލިއްލާހް. އަންނަ ހަފްތާގަ ވާނެ ސިލޯނަށް ފުރޭތޯ ބަލަން. އަޅުގަނޑުގެ ހިތެއް ނުބުނޭ ދެން އަލަކުން މި ގާގަނޑަކަށް ބޮލި އަރާނެއެކޭ. އަރައިފިޔާ ކިތަންމެހާވެސް އުފާވެރި. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. މުހައްމާތަ؟ ހާސްވެ ނުލައްވާ. މުހައްމާގެ ފަރާތުން އާފިޔާއަކަށް ގޯހެއް ނާންނާނެ. ހާހެއް ނުވޭ. މިރޭގެ އިރާކޮޅުވެސް އައިމޭ. ގޭދޮރުގަ ހުރި އަންހެނަކު ބުނީ ބޭރަށް ގޮހޭ ވީ. ވަރަށް ދުވަސްވެއްޖެ ރޭގަނޑު ބޭރަށް ނުކުމެ ނުލެވޭތާ. މި އިށީންނަންވީނު. ނޫން، ނޫނޭ. މާ ގިނައިރު ކުރާކަށް ނޫނޭ މި އައީކީ އިނގޭ. ކުރިން ވެސް އާފިޔާ ހުރި ގެޔަށް ވަންނަން އުޅެގެން ބޮނޑި ލިބިފަ އޮތީ. އެހެންވެ މިއައީ ހަމަ ހާލު ބަލާލާށާ ދެން ސިޓީ ލިބުނުތޯ ބަލާލީ. މީ ވަރަށް އުފާވެރި ޚަބަރެއް ދެން. ކޮބާތަ، ކޮބާތަ؟ މުހައްމާގެ އަބްދުﷲގެ ކާމިޔާބީ. އެކަމަކު އަހަރެން އުފަލެއް ނުވޭ. އަހަރެން އުފާވާނީ ސިޓީގެ ސުރުޚީގައިވާ ކަންތައް ހަމަޖެހުނީމަ. އާފިޔާގެ ރުހުން، މުހައްމާގެ އަބްދުﷲ ކާމިޔާބީ. އެއީ މުހައްމާގެ ހުރިހާވެސް އެއްޗަކީ. އެއީ ޖަވާބެއް ބޭނުންވާ ކަމަކީވެސް. އެއީ އިންތިޚާބަށް ކުރިމަތިލުމުގެ ބޭނުމަކީވެސް. އެއީ މާލޭން ގެ ބޮޑޯގަ ކުއްޔަށް ހިފުމަކީވެސް. އެއީ ބޯޓު ދަތުރުކުރަން ގޮސް ލިބުނު ފައިސާކޮޅު އެއްޗަކަށް ހަދައިގެން މުއްސަންޖަކަށްވުމުގެ ބޭނުމަކީވެސް. ދެން ހުއްޓާލާ މުހައްމާ. ޖަވާބެއް ވީހާ އަވަހަކަށްވެސް ލިބުން ބޭނުންވަނީ. އަދި ފުރުސަތެއް ދީ. އަހަރެން ވިސްނާލާނަން. ވިސްނާލާނަން. ޝުކުރިއްޔާ. ހިތްހަމަޖެހޭ ކަހަލަ ޖަވާބެއް. ޝުކުރިއްޔާ. ނެގާން ސުޕުން ޒާހިދު. ޒާހިދު، މީ ޚަދީޖާ އިނގޭތޯ؟ ދަންނަ މީހެއްތޯ؟ ކީއްވެ ނޭނގޭނީ؟ މިފަހަރު ގޮނޑިތަކަށް ކުރިމަތިލައިގެން އުޅޭތީ މި ފެންނަނީ މުޅިންވެސް ފަތްކެޔޮގޭ ކުދިން ވިޔަ ދޯ؟ ކޮން ވާހަކައެއް ތި ބުނުއްވީ؟ ބައްޕަގެ ނިޝާން ހައްދަވަން ހަވާލުކުރައްވާ މިއޮތީ. ހަމަ ރަނގަޅަށްތޯ؟ ކަމަކާ ޖެހުނީމަ ޒާހިދުގެ މަތިން ވެސް ހަނދާން ނައްތައެއް ނުލެއްވޭ ދޯ؟ ދެން ނޭނގެ ބައްޕައަށް ކާކު ދިން ޚިޔާލެއް ކަމެއް ވެސް. އަނެއްކާ މިހާރު ހާދަ ލާރިއެއް ވެސް ޚަރަދު ކުރައްވައިފިއޭ. ވަރަށް ފޫހިވޭ ދެން. ދެން ހަމަ ޚަދީޖާ ނުކުރާ ކަމަކަށް ވާތީ ފޫހިވީ. ބުނޯ ބަލޯ، ދެން މިގެން ކޮންބައެއްތޯ؟ ތިގެއިން ބައެއް ކުއްޔަށް ހިފައިގެން އުޅޭނު މުހައްމާގެ އަބްދުﷲ ވެސް. އައްދެ ތިގޮތަށް ކިޔުއްވަން ވެއްޖިއްޔާ. ނާ، ފިރިކަލުން އީސަ ވެސް. އަޗި، ވަރަށް ފޫހިވޭ މިހާރު. އަންހެނުންނަށް ވަރިކުރެވޭނަމަ މިހާރު ހަމަ. އޭ، ހަމަ އެހާ ފޫހިވޭތަ؟ ފޫހި ދެން. އެތިބީ މީހުންދާ. ޕޯލް ފެނުނީމަ ޒާހިދު ވެސް ބުނުއްވާނެ އަޅުގަނޑު އީސަ ދެކެ ފޫހިވީ ހަމަ ފޫހި ވާންވެގެންނޭ. ބަލަ، އީސަ ގާތުން ވަރިވީތަ މިހާރު އަނެއްކާ؟ ދެން ނޭނގެ. ވަރަށް ފޫހިވޭ. މިހާރު އީސަ ގެނެވޭތޯ މިއަދު ހަމަ މަސައްކަތް ފަށައިފިން. ދޫކޮށްނުލައި އެހެން ނުހުރެވޭނެ. ކޮންވާ ތި ގުޅާލީ؟ މި ގުޅާލީ މިހާރު ދެން ހިތްހަމަޖެހޭ ގޮތަށް ޒާހިދާ ނޫނީ އަނގަތަޅާ ނުލެވޭތީވެ. ޒާހިދު، ވަރަށް ގިނަ ކަންތައްތައް ފަށައިންނޭ މިއުޅެނީ. ޝަރީއަތް މެދުވެރިކޮށް ކުދިންކޮޅު ވެސް ދޮންމަންމަ އަތުން އަތުލެވޭތޯ މިއުޅެނީ. ކާކު ދެން ކުދިން ބަލާނީ؟ އަޅުގަނޑު ބަލާނީ. އެކަމަކު ޝަރުތެއްގެ މަތިން. އެ ޝަރުތަކީ ދޮންމަންމަޔަކަށް ދެން އެކުދިންނެއް ނުގެންދެވޭނެ. އެގޮތަށް. އޭ ޚަދީޖާ، ވަރަށް ބޮޑަށް މާފުކުރޭ. މިކޮޅުގަ ވަރަށް އަވަހަށް ނިންމާލަން ޖެހޭ ދެ ފޮތިގަނޑެއް އޮތީމަ. ހަމަޖެހިލައިގެން އަހަރެމެން އަނގަތަޅާލާ ގުޅާލަން އިނގޭ. އަދިވެސް ވަރަށް ބޮޑު މަޝްރޫއެއް ރާވައިންނޭ މިއުޅެނީ. ބައްޕަޔާ އަޅުގަނޑާ ގުޅިގެން ވޯކްޝޮޕެއް ހިންގޭތޯ މިއުޅެނީ. ތިކަމެއް ނުވާނެ. އެއީ؟ ބައްޕަގެ އަތުގަ ހުރިހާ ފައިސާކޮޅު ކެމްޕޭނަށް ޚަރަދުކޮށް ގޮސް ހުސްކޮށްލައިފި. ޚަދީޖާ ދެން ބާއްވާލާނަމޭ އިނގޭ. ފަހުން ގުޅާލާނަން. އެކަމަކު ބުނަންތަ؟ އީސައާ ގުޅުން ކަނޑާލުން ހިޔެއްނުވޭ ރަނގަޅުކަމެއް ވާނެހެނެއް. ޒާހިދު ވެސް ތިރޮނގުން ދެން ވާހަކަ ނުދައްކަވާ. އެމީހަކަށް އެނގޭނީ މުސްތަޤްބަލު ބިނާކުރަން އެމީހަކު ހޮވާނެ މީހެއް. ޚަދީޖާ ވެސް ކަންކަން މިކުރަނީ ވިސްނާފަ، ތަޖުރިބާގެ ވެސް އަލީގަ. އަޅުގަނޑަށް މިހާރު ޕޯލަށްވުރެ ހަޔާތުގެ ބައިވެރިޔަކަށް ޚިޔާރުކުރަން ރަނގަޅު މީހެއް ނެތް. އާ، ބާއި ޒާހިދު. ބާއި. ހިތްހަމަނުޖެހިގެން ހީވަނީ ފޯނު ބޭއްވީ. ޚަދީޖާގެ ޚިޔާލުތަކަކީ އަހަރެންނާ މެދު ކިހިނެއް ގެންގުޅޭ ޚިޔާލުތަކެއް ކަމެއް ވެސް ނޭނގެ. ދެން ކޮންތާކު ޕިން ޖަހާނީ؟ އާ، ރަނގަޅީ. އެހެންވީމާ، މިރަށް އިރާދަކުރެއްވިޔާ މައްސަލައެއް ނެތް. މީ ދެން މައްސަލައެކޭ. މިރަށް. މީ މައްސަލައެކޭ. މިރަށުން ލިބިގެން ކަމެއް ވާނެ. މިރަށުގަ ވެސް މިހިރަ އުޅޭ ހިސާބުގަނޑަކީ މީ މައްސަލައެއް ނެތް ހިސާބުގަނޑެއް. އެހެންވީމާ މިތަނަށް ގްރީން ޕިނެއް. މާދަމާ ރޭ މިއުޒިކް ބާއްވާލީމަ ނަތީޖާ ބަދަލުވާ ގޮތެއް އެނގޭނެ. އައްދެ، އީސަ ނުނިދަންތަ؟ މާގަދަޔަށް ފާނޫސް ދިއްލައިން އުޅޭތީ މި ބަލާލީ. ނުނިދޭ، ނުނިދޭ މަރިޔަމްމަނިކެއްތަ؟ ކީއްތަވީ؟ ދެން މި ދުވަސް ވެސް ނިމެނީތަ؟ ނިމުނީމަ ދެން ރަނގަޅަށް ނިދާލާނެ. އެކަމަކު، ދެން ތީ ކިހާ ދެރަކަމެއް؟ ވަރަށް ޅަކޮށް ކުރެވުނު ކަމެއް އެއީ. ނިދަން ފަސޭހަ ބޭސްކޮޅެއް ނުގެނެވުނުކަން. ކޮބާ 1,500 ކިއްލި މާދަން ތައްޔާރު ކުރެވޭނެތަ؟ މައްސަލައެއް ނޯންނާނެ. ކަމަކަށް ދަތިވެގެން އެއްޗަކަށް ބޭނުންވެގެން ނުހުންނައްޗޭ. ދެން ބައިބެ މިވަރު ގަނޑެއް ދެބަޔަށް ބައިކޮށްލާފަ ގޮށި ހަދަން ވާނެ އިނގޭ. ގަނޑަކަށް ދެ ކިއްލި. ބޮޑެތި ކިއްލި އިނގޭ. އިރާދަކުރެއްވިއްޔާ އީސަ ތިކަމާ ހާސްވާކަށް ނުޖެހޭނެ. މިރަށް ހަމަޔަކަށް އެޅިއްޖެއްޔާ އެ ނިމުނީ. އަހަރެންގެ އަންހެނުން އަހަރެންނަށް މިކަމުގަ އެހީތެރިވެ ނުދިނަސް، އިރާދަކުރައްވައިގެން ހޮވުނީމަ އެހެން ބޮޑަލެއް ނުދެއްކޭނެ. މަރިޔަމްމަނިކެ ދައްތަ ހިތަށް އަރާ އެއްޗެއް އީސަ ގާތު ބުނަންތަ؟ ބުނެބަ. އަވަހަށް ބުނޭ. ތިހެން ތިއްބަވާ އަންހެން ބޭކަނބަލުންނަކީ ވެސް ވަރަށް ޚިޔާލު ތަނަވަސްވާނެ ބައެކޭ. އަވަހަށް ބުނުއްވާ. ތިކަހަލަ ވާހަކައެއް ނޫނޭ. ކޮންކަހަލަ ވާހަކައެއް؟ މައްސަލައެއް ނެތޭ، ކޮންމެ ކަހަލަ ވާހަކައަކަސް. މަރިޔަމް މަނިކެ ދައްތަ އަޅުގަނޑު ގާތު ނަން ނުގަނެވޭނެ ވާހަކައެއް ނޯންނާނެ. މަރިޔަމް މަނިކެ ދައްތަ ހިތަށް އަރަނީ މުހުއްމާގެ އަބްދުﷲއަކާ އާފިޔާއަކާ ނުގުޅޭ. އެސޮރު އާފިޔާ ދެކެ ލޯބިވިޔަސް އާފިޔާ މުހުއްމާ ދެކެ އެވާ ފޫއްސެއް ބުނަން ވެސް ދަތި. މަރިޔަމް މަނިކެ ދައްތަ ހިތަށް އަރާ އީސަ. މަރިޔަމް މަނިކެ ދައްތަ ވެސް މިހާރު ހަމަ ހަގީގަތް އެނގޭނެ. ރަނގަޅޭ ރަނގަޅޭ. އެކަމަކު މައްސަލަޔަކީ އެކޮއެ މީހަކާ ނީނދެ އެހެން ދެން އަބަދު. މަރިޔަމް މަނިކެ ދައްތާ، މިހާރު މި ކުރާ މަސައްކަތަކަށް ވުރެ ކުޑަކަމެއް ނޫނޭ ތީވެސް. އެކަމަކު އަޅުގަނޑު ވެސް ދެން ގަސްތެއް ނުކުރާނަން މާލޭގަ އުޅޭކަށެއް. ހޮވުނަސް އުޅޭނީ ރާއްޖެތެރޭގަ. އެހެންވީމަ، ރާއްޖެތެރޭގަ އުޅެވޭނީ ރާއްޖެތެރޭގަ އުޅޭ ހިތްވާ ކުއްޖަކާ އިނދެގެން. މެމްބަރަކަށް ވުމުން ގަސްތެއް ނުކުރަން އަމްދުން ކުލީ ކޮޓަރިއެއްގަ އުޅޭކަށް ވެސް. ޓްރާންސްޕޯޓް ރަނގަޅުވީމަ ރަށުގަ ވެސް އުޅެވޭނެ. އެހެންނު ވާނީ މެމްބަރަކަށް ވިޔަސް. ނޫންތަ؟ ދެން މީ އަނެއްހެން ބުނި އެއްޗެއްނު. މީސް ދެން ހަމަ ޚިޔާލެއް. ހާ، ރަނގަޅު ޚިޔާލެކޭ. އެނގިދާނެތާ އިންތިޚާބަށް ވެސް ކުރިމަތިލާ ފުރަތަމަ ފަހަރެއް ނޫނީ މީކީއެއް. އެހެންވީމަ އާފިޔާ ދޭތެރޭގަ ވެސް ކޮންމެސް ދޯ.